రాష్ట్రంలో పరిశ్రమల ఏర్పాటులో భూముల కేటాయింపు నుంచి మౌలిక సదుపాయాల అందుబాటు వరకు తలెత్తే స్థానిక సమస్యలను పరిష్కరించడం ఇన్ఛార్జి మంత్రుల పూర్తి బాధ్యతేనని ముఖ్యమంత్రి చంద్రబాబు స్పష్టం చేశారు. పెట్టుబడిదారులు ఏ ఇబ్బందులు ఎదుర్కొనకుండా వెంటనే స్పందించే వ్యవస్థను ఏర్పాటు చేయాలని అధికారులను ఆదేశించారు. భూముల కేటాయింపు, రహదారులు, విద్యుత్, నీటి సరఫరా వంటి మౌలిక వసతులు పరిశ్రమల అభివృద్ధికి అత్యంత కీలకమని, ఏ చిన్న ఆలస్యం కూడా పెట్టుబడులను దూరం చేసే అవకాశం ఉందని సీఎం హెచ్చరించారు.